드라이브 그러면 니가 알지? 야 알잖아 난 알지 랩이 안 빠지셨나? 호떼리가 옛날보다 많이 커졌는데? 좀 똥똥해졌다 여기가 손이 저렇게 떨려 손이 부들부들 떨려가지고 손이 부들부들 떨려가지고 손이 부들부들 떨려가지고 손이 부들부들 떨려가지고 뭐지? 파장만 날아줘 팔굴때 그 집 쩔게 나오긴 했다 정보 닭다리 같은데 야 이건 이러고 웃는게 너무 웃겨 이러고 웃는게 너무 웃겨